คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลายจุต๋นจุองค์ ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณ ฮับเอารายก๋านนี้ไปสู่ผู้ฟังตังบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังได้ เจริญปอนญาติโยมต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยม ท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดี 7 พฤษภาคม 2569 วันนี้เป๋นวันเดือน 8 เหนือแฮม 6 ค่ำ เดือน 8 เหนือแฮม 6 ค่ำ คร่ำว่าเป๋นวันพฤหัสบดี เดือน 8 นี้เสีย ปุ๊ธกับศุกร์ สุโข ปุทธา เสียศุกร์กับปุ๊ธเดือน 8 นี่ วันนี้บ่ใจ้วันเสียประจ๋ำเดือน ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว อรุณสวัสดิ์ทุกคนทุกท่าน มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะกั๋นในวันจั๋นทร์ วันปุ๊ธ แล้วก็วันพฤหัสบดี เวลาตี 5 จ๋นเถิงเวลา 6 โมง วันนี้วันพัด ต่อจากรายก๋านอาตมาภาพ เป๋นรายก๋านของหลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพอ 6 โมงเถิง 7 โมง แล้วอาตมาภาพก็ได้จัดรายก๋านภาคก๋างคืนนี้ ปกติก็จะจัดทุกวันปุ๊ธต้นเดือน แต่ตะคืนนี้บ่ได้จัดรายก๋าน เพราะว่ามีศาสนกิจ แล้วก็หลายเจ๊าแล้ว ตี้บ่ได้มาเข้ารายก๋าน เจ๊าตะวา วันจั๋นทร์วันก่อนนั้นก็บ่ได้เข้า บางทีก็มีหลายสาเหตุ ฟ้าฝนพ่อง อินเทอร์เน็ตพ่อง ไฟฟ้า มันเกี่ยวข้องเกี่ยวเนื่อง กรณีหน้านี้นี่ญาติโยมจะต้องทำใจ๋ เวลาบ่ได้ยินเสียงพระคุณเจ้ารูปใด หรือว่าสถานีเงียบไป สาเหตุก็เพราะว่าฟ้าแลบ ฟ้าฮ้อง ฟ้าผ่า เป๋นอุปสรรค จะต้องปิดเครื่องส่งทันที บางทีก็มีความขัดข้องในระบบอินเทอร์เน็ต มันบ่เสถียร ดับๆ มาๆ อย่างตี้ห้วยตองสักนี่ก็เงียบไป 4-5 วัน ฟ้าแมบฟ้าผ่าใก้เคียง แล้วก็ไฟฟ้ามันกระชาก ไฟมันย้อน ก็ทำหื้อกระทบกระเทือนเครื่องส่ง บ่าเดี่ยวนี้เครื่องส่งดีแล้ว แต่ว่าแอร์ลุทะเมาะยะ เครื่องส่งนี่มันอยู่กับความเย็น ถ้าแอร์มันเสียมันฮ้อน ฮ้อนเข้า ฮ้อนเข้ามันก็ดับอะ เครื่องส่งนี่มันตัดคนเดียวมัน วันนี้ฮ้องช่างแอร์มาแก้ไข ก็ได้จ่ายแถม ทุกอย่างมีค่าใช้จ่าย หมู่เฮาตังหลายตี้รอฟังก็ บางทีก็หงุดหงิด โอ้ ยังบ่ได้ยิน สถานีเครื่องยังดับไป มันมีหลายสาเหตุ อันนั้นเฮาก็ต้องเข้าใจ๋ ศรัทธาญาติโยม จีวิตนี้น้อยนัก หมู่เฮาตังหลาย มีอายุขัยบ่เกิน 100 ปี๋ พ่องก็จากกั๋นไปด้วยความชรา ด้วยโรคภัยไข้เจ็บ อายุเฉลี่ยของคนเฮาในปัจจุบันนี้ประมาณ 100 ปี๋ คนใดตี้มีอายุยืนเกินกว่านั้น ถือว่าเป๋นผู้ตี้มีอายุยืน เถิงอย่างอั้นเวลา 100 ปี๋ ช่วง 100 ปี๋นี่ก็บ่สามารถจะทำอะหยังได้นักนะญาติโยม เพราะเวลามันเสี้ยงไปเสี้ยงไป เฮามากึ๊ดเถิงช่วงเวลา 100 วันนี่นะ 100 วันคือ 3 เดือนนะ แล้วบ่าเดี่ยวนี้เดือนตี้ 4 หมดไป เดือนตี้ 5 แล้วเนี่ย เดือนพฤษภาคมเนี่ย เดือนมีนาเดือนตี้ 3 เดือนตี้ 4 นี่ก็เมษาเสี้ยงไปละ บ่าเดี่ยวนี้มันเดือนตี้ 5 เดือนหน้านี่จะเกิ่งปี๋แล้วนะญาติโยม หมดไปละญาติโยม เกือบ 100 กว่าวันน่ะนะ มันแทบจะบ่ได้ทำอะหยัง เพราะว่าวันคืนมันแสนสั้น กะเดี่ยวก็แจ้ง กะเดี่ยวก็ค่ำ นับวันสังขารเฮามีแต่เสื่อมลงไป เพราะว่าถูกความชรามันคุกคาม นำความเสื่อมโทรมมาหื้อ พละก๋ำลังบ่าแฮง ความกึ๊ดความอ่าน ความจ๋ำ สติปัญญาก็ถดถอย บ่ต้องเถิงอย่างญาติโยม อาตมาเตื้อลืมวันลืมเดือนก็มี วันก่อนนั้นบอกหื้อต้านพระครูสังวรศิลาภิรักษ์ หื้อเปิ้นเข้ารายก๋าน ตี 5 เถิง 7 โมง ไปบอกเปิ้นวันติ๊ด ตี้จริงรายก๋านเปิ้นวันจั๋นทร์ ก็ซ้ำไปบอกเปิ้นวันติ๊ด เปิ้นว่า โอ้ วันนี้วันติ๊ดอยู่ลู เออ แต่กะวันติ๊ดเนาะ เถิงตี้แต๊มา วันตี้เปิ้นจะเข้ารายก๋านแต๊ๆ วันจั๋นทร์ก็บ่ฮู้กำกั๋นก็ เจเจซ้ำบ่เปิดสัญญาณฮับเหีย ต้านพระครูเลยได้ออก 6 โมงไปปู๊นอีกก็มี เนี่ย ศรัทธาญาติโยม คนเฮานี่ถูกความชรา ถูกพยาธิครอบงำ สติปัญญาบ่าแฮง ความจ๋ำมันถดถอย จะลุกจะนั่งก็ลำบากนะ องค์พระสัมมาสัมพุทธเจ้านี่เปิ้นหื้อเฮาตั้งอยู่ในความบ่ประมาท หมั่นเจริญมรณานุสติ จะได้บ่ประมาทในก๋านดำเนินชีวิต แล้วก็ย้ำในความกึ๊ดตั๋วเองหมั่นๆ ย้ำประจ๋ำ เนี่ย ในก๋านตี้จะขวนขวายสั่งสมบุญกุศลคุณงามความดี เปื้อจะได้เป๋นเสบียงในก๋านเดินตางในสังสารวัฏ หมั่นประพฤติปฏิบัติทำใจ๋หื้อสะอาดผ่องใส คราวก่อนนั้นอู้เถิงเรื่องโพธิสัตว์เจ้ากับปุณกะยักษ์ หวังว่าญาติโยมคงจะปอจะจ๋ำได้เมื่ออาทิตย์ตี้แล้ว เปิ้นต๊าพนันกั๋น เล่นสกา เล่นสกาก็คือหมากฮอดนะ ปุณกะยักษ์เมื่อไปขออนุญาตจากท้าวเวสสุวรรณผู้เป๋นป้อ ว่าขอไปเล่นสกากับโพธิสัตว์เจ้า เมื่อได้ฮับอนุญาตจากท้าวเวสสุวรรณแล้วก็เหาะไป เหาะไปหมายจะไปยับตั๋วโพธิสัตว์ ก็ กึ๊ดว่าต้านผู้นี้เป๋นผู้มีบุญมีปัญญามีบริวาร คงบ่อาจจะจับตั๋วได้ง่ายๆ ก็เลยควบม้าเหาะไป เหาะไปตี้เขาวิปุลบรรพตก่อน เปื้อจะไปเอาแก้วมณี ซึ่งเป๋นแก้วมณีจั๊นเลิศมีอานุภาพนัก สามารถบันดาลความสำเร็จอะหยังได้ทุกประก๋าน ปุณณกายักษ์ได้เหาะขึ้นไปเหยียบดวงแก้วมณี โดยตี้บ่เก๋งกั๋วยักษ์ผู้เป๋นเจ้าหน้าตี้เฝ้าฮักษาดูแล ผู้เป๋นเจ้าตี้ฮักษาอยู่หั้น เพราะว่าปุณณกายักษ์นี่มียศศักดิ์ใหญ่กว่า เพราะว่าเป๋นลูกเวชสุวรรณ มีอานุภาพใหญ่นักกว่า เมื่อปุณณกายักษ์ได้แก้วมณีมาแล้ว ก็เฮ่งขี่ม้ามุ่งหน้าไปตี้นครอินทปัตถ์ ปุณณกายักษ์ประกาศท้าทายพญาเจ้าเมืองทั่วชมพูทวีปว่า แก้วมณีดวงนี้มีอานุภาพนัก สามารถนำทรัพย์สมบัติมาหื้อดังใจ๋ปรารถนา ถ้าใผสามารถชนะในก๋านเล่นสกา ก็จะได้ม้าอัศนัยตั๋วนี้พร้อมกับแก้วมณีไปครอง พญาเจ้าเมืองต่างๆ ได้ฟังแล้ว ก็ตรัสว่า ดูก่อนมานพ แก้วมณีดวงเดียวจักทำอะหยังได้ ม้าตั๋วเดียวจักทำอะหยังได้ แก้วของพญาเจ้าเมืองราชามีมากมาย ม้าก็มีนักมากมาย จะเอาม้าแบบใดมีก๋ำลังรวดเร็ว วิ่งแล่นดั่งลมปั๊ด สิ่งเหล่านี้บ่ใจ้ว่าหมู่ข้าเขาบ่มี ปุณณกายักษ์ฟังอย่างนั้นก็กราบทูลพญาเจ้าเมืองว่า ข้าแด่มหาราช ม้าของข้าพเจ้าตั๋วเดียวนี่มีอานุภาพยิ่งกว่าม้า 1,000 ตั๋วของท่าน แก้วมณีของข้าพเจ้าแก่นเดียวดวงเดียวนี่ มีคุณค่า มีอานุภาพนักกว่าแก้วมณีตึงปันแก่นปันดวงของท่านทั่วชมพูทวีป บ่อาจจะเทียบ บ่อาจจะมาเทียบกับม้ากับแก้วของข้า ว่าจบแล้วยักษ์ก็ขึ้นควบขี่ม้า กระโดดกระโจนขึ้นไปบนก๋ำแปงเมือง เหาะเหินขึ้นบนฟ้า จ๋นพญาเจ้าเมืองทุกพระองค์แทบผ่อบ่ตัน หันก้าผ้าแดงตี้นุ่งห่มเต้าอั้น แล้วก็ขี่ม้าเวียนประทักษิณรอบเมือง จากนั้นปุณณกายักษ์สั่งหื้อม้าล่นไปบนผิวน้ำสระปกขรณี ม้าก็ล่นไปโดยตี้กีบม้าบ่เปียะน้ำแม้แต่น้อย จากนั้นก็ล่นผ่านไปตี้ใบบัว เนี่ย เพียงแต่ยักษ์ตบมือครั้งนึ่ง แล้วก็เหยียดมือออกมา ม้าก็วิ่งไปโดยตี้ใบบัวบ่เปียะบ่จ๊ำ นะ แล้วก็มาหยุดต่อหน้าพระราชา อันนี้ความเดิม ความเดิมเป๋นอย่างอี้ เล่าท้าวความหื้อญาติโยมฟัง นะ พญาเจ้าเมืองหันอย่างอั้นก็ปากั๋นชื่นชมอานุภาพของม้า แล้วก็แก้วตี้ปุณณกายักษ์เอามา ต่อมาปุณณกายักษ์ก็เจิญหื้อพระราชาตังหลายทอดพระเนตร บ่าเดี่ยวนี้ได้ชม ได้ชมม้าอัศนัย ต่อไปมาชมอานุภาพของแก้วมณี ปุณณกายักษ์ก็ตั้งแก้วมณีไว้ท่ามก๋างพญาเจ้าเมืองสมาคมตี้หั้น หื้อพญาเจ้าเมืองทอดพระเนตรแก้วมณีตี้เป่งแจ้งสว่างไสว พญาเจ้าเมืองทุกพระองค์หันภาพปรากฏในแก้วมณีนั้น เหมือนเปิ้นฉายวิดีโอ เหมือนเปิ้นฉายหนัง เป๋นภาพภูเขาป่าไม้สัตว์ป่า มีภาพเคลื่อนไหว มีพญานาคพญาครุฑกินนอนกินนารี เนี่ย มีสัตว์ป่าหิมพานต์ ดุจดั่งก๋ำลังเข้าไปเที่ยวชม เนี่ย เต๋มไปด้วยนกนานาชนิด ฝูงหงส์ นกกระเรียน นกยูง นกหัสดีลิง สัตว์ป่าหิมพานต์ พญาเจ้าเมืองหันภาพ นอกจากภาพก็ยังบ่ปอ ได้ยินเสียงตวยแถม ยิ่งทอดพระเนตรแก้วมณีเมินเต้าใดก็ยิ่งอยากได้ เนี่ย หันเถิงความอัศจรรย์ เมื่อผ่อไปก็หันชมพูทวีปตึงหมด เนี่ย ชมพูทวีปหันหมดเลย ปุพพวิเทหทวีป อมรโคยานทวีป อุตรกุรุทวีป หันเป๋นอย่างเป๋นอย่างนะ แล้วก็หันก๋านโคจรของดวงดาว เดือนตะวันเวียนตี้ม่อนเขาสิเนรุ เขาพระสุเมรุ นะ หันต๊าวมหาราชตังสี่ นะ หันสวรรค์จั๊นดาวดึงส์ หันสวนจิรดา สวนมิสกวัน สวนนันทวัน เวชยนต์ ปราสาทสุทัมมา ต้นปาริฉัตร นะ พญาเจ้าเมืองทุกพระองค์ก็เพลิดเพลินกับก๋านได้ชมแก้วมณีภาพปรากฏ เมื่อยักษ์ฮู้ว่าพญาเจ้าเมืองต่างประสงค์แก้วมณี ก็มาต๊าพนันกั๋น ถ้าหากว่าพญาเจ้าเมืององค์ใดเล่นสกาชนะ ก็จักได้แก้วมณีนี้ไปครอง แต่ว่ามีข้อแม้ ถ้าก๊านต้องทำต๋ามเงื่อนไขของตนเอง เป๋นตี้ฮู้กั๋นว่า พญาเจ้าเมืองของปุโรหิตโพธิสัตว์นี่ เล่นสกาเก่ง ฉะนั้น กู้ตี้เหมาะสมตี้สุด เนี่ย ของพญา ของปุณกยักษ์ คือพระราชาโพธิสัตว์เจ้ากับปุณกยักษ์เนี่ย พระราชาพระองค์ก็ตรัสอย่างมั่นใจ๋ว่า ก๋านเดิมพันครั้งนี้ ยกเว้นตั๋วเฮากับเศวตฉัตร แล้วก็มเหสีเต้าอั้น สิ่งอื่นนอกจากนั้นเฮาจะยกหื้อหมด ปุณกยักษ์ก็ตกลงต๋ามนั้น แล้วก็เริ่มก๋านเล่นสกาทันที โดยมีพญาเจ้าเมืองทั่วทั้งชมพูทวีปมาตี๋วงล้อมวงเป๋นสักขีพยาน เจ้าพนักงานก็ยกกระดานสกาตี้ทำด้วยเงิน มีลูกบาศก์ตี้ทำด้วยทองมาตั้งก๋างวง พญาเจ้าเมืองหื้อยักษ์ตอดสกาก่อน แต่ยักษ์ก็ทูลหื้อพระราชาตอดสกา มีลูกบาศก์ตวย กระดานตวยก็ถ้าอย่างไฮโล ขอโต้ษเนาะญาติโยมเนาะ จะว่าหมากฮอสก็แม่นเนาะ เพราะว่ามีก๋านหื้อมีกระดานน่ะ หื้อมีลูกบาศก์ หมากฮอสกา ไฮโลกา อะหยังก็แล้วแต่ คือเป๋นก๋านพนันนั่นแหละนะ เมื่อเริ่มเล่น พญาเจ้าเมืองก็ปิ้นสกา ตี้มีลักษณะเป๋นลูกบาศก์โจ้งขึ้นบนอากาศ นะ แต่ด้วยอานุภาพของยักษ์ ลูกบาศก์ก็เลยบ่เป๋นไปต๋ามตี้พญาเจ้าเมืองประสงค์ พญาเจ้าเมืองตี้เก่งกาจในก๋านราชก๋าน ก็เฮ่งฮับไว้ก๋างอากาศ แล้วก็ก๋ำโยนขึ้นแถมใหม่ แม้ครั้งตี้สอง ก็ทำท่าจะก๊าน ได้ฮับความปราชัย กำว่าปราชัยคือป้ายก๊านไป ก็ทรงฮีบฮับไว้แล้วก็โจ้งขึ้นไปแถมใหม่ ในครั้งตี้สามนั้น เนี่ย ญาติโยมตังหลาย พญาเจ้าเมืองนั้นจะเล่นก๊านเล่นแป๊เนี่ย เล่ามาเถิงต๋อนนี้เมื่อความเดิมต๋อนตี้แล้ว ท่านผู้ฟัง ก๋านเล่นพนันนั้นเป๋นสิ่งตี้บ่เหมาะบ่ควร เพราะผู้แพ้เสียทรัพย์ ผู้ชนะย่อมก่อเวร บ่ดีตึงสอง อีกอย่างนึ่งก็เป๋นปากตางนำไปสู่ความเสื่อม คนโบราณก็หื้อข้อคิดในใจ๋ว่า โจ๋รปล้นบ้านเจ็ดครั้ง ยังบ่เต้าไฟไหม้ครั้งเดียว ไฟไหม้เจ็ดครั้ง ยังบ่เต้าพนันครั้งเดียว ฉะนั้น ดีตี้สุดก็บ่ต้องไปข้องเกี่ยว บ่ต้องไปเล่น เนี่ย ตี้เล่นอยู่ก็หื้อเลิก หื้อห่างไก๋ เพราะสิ่งเหล่านี้ถือว่าเป๋นปากตางสู่ความเสื่อม ปากตางไปสู่ความฉิบหาย นั่นคืออบายมุข เนี่ย มาฟังกั๋นต่อ เนี่ย ครั้งตี้สาม ศรัทธาญาติโยม เนี่ย ปุณณกยักษ์มาต๊าพนันกับพระราชา โดยตี้มีดวงแก้วมณีกับม้าอัศนัยเป๋นของเดิมพัน ขณะตี้ก่ำลังเล่นกั๋นอยู่หั้น ปุณณกยักษ์ก็กึ๊ดว่า พญาเจ้าเมืององค์นี้อาจหาญ เล่นสกากับยักษ์ผู้มีอานุภาพอย่างเฮา แถมยังกล้ายื่นมือฮับลูกบาศก์ตี้ก่ำลังตกลงมา สงสัยต้องมีคนคอยจ้วยเหลือแน่นอน ปุณณกยักษ์ก็เลยใจ๊ต๋าติ๊บ ใจ๊ต๋าติ๊บตรวจ ก็ฮู้ว่า โอ้ เตวดาดูแลฮักษาจ้วยเหลือลู พญาเจ้าเมืองนี่ เนี่ย พญายักษ์ก็เลยโมกต๋าใส่เตวดา โมกต๋าใส่เตวดาตี้มาจ้วยเหลือพญาเจ้าเมือง เนี่ย ด้วยความบ่ปอใจ๋ เตวดากั๋วยักษ์ มันยักษ์โมกต๋าเข้าใส่ก็สะดุ้งอะ สะดุ้งหนีไปขอบจักรวาลปู้น ปะโธ่ สะดุ้งแต๊สะดุ้งว่า เตวดาตกใจ๋ สะดุ้งยักษ์ น่ากั๋วขนาดไหน ขนาดคนเฮายังว่าหน้าอย่างยักษ์ เนาะ โอ้ อันนี้หน้าอย่างยักษ์ สวกอย่างยักษ์ เตวดายังกั๋ว หนีไปสุดขอบจักรวาล พญาเจ้าเมืองมาเล่นครั้งตี้สาม พระองค์ก๊านแหละ ครั้งตี้สามนี้ เพราะว่าบ่มีเตวดาจ้วยเหลือ เถิงคราวตี้ปุณณกยักษ์ได้โยนลูกสกาพ่อง ก็สามารถหื้อลูกสกาตกลังลงมาในด้านตี้ตั๋วเองปรารถนา ออกสามออกสี่ได้หมด ทำหื้อพญาเจ้าเมืองเป๋นผู้ปราชัย เมื่อปุณณกยักษ์ได้ฮับชัยชนะแล้วก็ฮู้สึกยินดีปรีดา ตบไม้ตบมือ โอ้ย ขออภัยเน่อ อู้ไปก็จ๋ามไปอะ ปิดไมค์บ่ตัน ขออภัย เมื่อปุณณกยักษ์ได้ฮับชัยชนะก็ตบไม้ตบมือหัวเราะชอบใจ๋เสียงดังสนั่น ข้าพเจ้าชนะแล้ว ชนะแล้ว พญาเจ้าเมืองก็เสียพระทัยเสียใจ๋ เพราะบ่เกยเล่นก๊านมาก่อน ปุณณกยักษ์ก็ปลอบโยนว่า ข้าแด่มหาราช ก๋านแข่งขันทุกชนิดย่อมมีแพ้มีชนะ ก๋านพ่ายแพ้เป๋นเกมกีฬา ขอพระองค์อย่าเสียพระทัย บัดนี้ตั๋วข้าพเจ้าชนะแล้ว ขอพระองค์จงมอบทรัพย์ตังหลาย เพราะข้าพเจ้ามีกิจสำคัญตี้จะต้องรีบทำอีก พญาเจ้าเมืองก็ตรัสว่า ท่านอยากได้สิ่งใดก็เอาไปเต๊อะ จ๊างม้างัวแก้ว เนาะ แก้วมณีอันประเสริฐกว่าทรัพย์ตังหลายตี้มีอยู่ในแผ่นดินของเฮา เจิญ เจิญต้านขนไป ปุณณกยักษ์ก็กราบทูลว่า จ๊างม้างัวควายแก้วมณีอันใดตี้มีอยู่ในแผ่นดินของพระองค์ จะประเสริฐกว่าปุโรหิตของพระองค์นั้นเป๋นไปบ่ได้ ข้าพเจ้าเมื่อชนะแล้ว โปรดพระราชทานตั๋วปุโรหิตแก่ข้าพเจ้าเถิดนะ เพราะว่าปุณณกยักษ์นี่อยากได้ปุโรหิตไปนะ พญาเจ้าเมืองก็ว่า โอ้ ต้านจะเอาหัวใจ๋ของเฮาไปเลยกา นะ ปุโรหิตอันนี้เป๋นคู่คิด เป๋นเสมือนหัวใจ๋ของเฮา เปิ้นเป๋นนักปราชญ์บัณฑิต พญาเจ้าเมืองก็ปฏิเสธทันทีว่า โอ้ ต้านปุโรหิตนี่เปิ้นเป๋นยอดนักปราชญ์บัณฑิต เสมือนนึ่งตั๋วเฮา เป๋นตี้เปิ้ง เป๋นเกาะ เนี่ย เป๋นไปในเบื้องหน้า ต้านบ่ควรจะเปรียบทรัพย์ตึงหมดตี้เฮามีอยู่กับปุโรหิต เพราะปุโรหิตดุจชีวิตของเฮา ถ้าอย่างนั้นต้านจงเอาชีวิตเฮาไปแตนเต๊อะ ปุณณกยักษ์บ่ประสงค์สิ่งใดนอกจากปุโรหิตโพธิสัตว์ ก็เลยบ่อยากจะโต้เถียงต่อไป ก็ตัดบทว่าก๋านเถียงของเฮาตึงสองนี่ จะเป๋นก๋านจ๊านานเนิ่นนานไป ขอเจิญต้านไปเสด็จไปถามปุโรหิตก่อนดีกว่า ว่าจะตัดสินใจ๋อย่างใด เมื่อปุโรหิตตัดสินใจ๋อย่างใดก็อนุโลมต๋ามนั้น พญาเจ้าเมืองก็เสด็จนำปุณณกยักษ์ไปตี้โรงธรรมสภา เปื้อจะไปปบปุโรหิตโพธิสัตว์เจ้า ปุณณกยักษ์ก็เริ่มเจรจาว่า โอ้ ต้านบัณฑิต กิตติศัพท์จื้อเสียงของต้านนี่ปรากฏเลื่องซื่อลือซาไปทั่วสากลโลก ตั๋วต้านตั้งอยู่ในธรรม ย่อมบ่อู้เท็จ ข้าพเจ้ามาวันนี้มีจุดประสงค์ต้องก๋านว่า ต้านเป๋นอะหยังกับพระราชา เป๋นทาสกา เป๋นประยุรญาติกา โพธิสัตว์เจ้าก็ว่า โอ้ กึ๊ดในใจ๋ ถ้าเฮาจะบอกว่าเฮาเป๋นญาติพระราชา เป๋นคนสูงกว่าพระราชา ก็เป๋นไปบ่ได้ เนี่ย หรือเป๋นอะหยังอย่างใดกับพระราชา ก็ขึ้นอยู่กับเหตุผลตี้เฮาจะนำมาสนับสนุนชี้แจง เปื้อยืนยันในสิ่งตี้อู้ไป แต่ขึ้นจื้อว่าสัจธรรมในโลก จะเสมอด้วยความจริงบ่มี เฮาควรจะพูดความจริงเต้าอั้น ต้านก็เลยประกาศหื้อในตี้นั้นได้ฮับฮู้ว่า ในหมู่คนตังหลาย ทาสมีสี่จ๋ำพวก คือทาสในเรือนเบี้ย ทาสสินไถ่ ทาสตี้ยอมตั๋วฮับใจ๊เป๋นข้า แล้วก็ทาสเชลย ตั๋วข้าพเจ้านี่เป๋นทาสโดยก๋ำเนิด คือเป๋นทาสตี้เกิดในเรือนเบี้ย ความเจริญความเสื่อมจะมีแก่พระราชาก็อย่างใดกา แม้แต่ข้าพเจ้าจะไปอยู่สถานที่ใด ก็ยังคงได้จื้อว่าเป๋นทาส เป๋นทาสของพระราชาอันเป๋นสมมุติเทพ ดูก่อนมานพผู้มาเยือน เมื่อพระราชาจะพระราชทานข้าพเจ้า เป๋นก้าในก๋านพนัน พระราชาก๊านไป จะเอาตั๋วข้านี่เป๋นก้าตอบแทน ก็พึงพระราชทานโดยความชอบธรรม เพราะข้าพเจ้าเป๋นผู้ฮับใจ๊พระราชา เป๋นทาส ปุณณกายักษ์ได้ยินอย่างอั้นก็ร่าเริงยินดีชอบอกชอบใจ๋ บอกว่า โอ้ วันนี้เปิงใจ๋ เปิงใจ๋ชนะ แน่ ข้าพเจ้ามีชัยเป๋นครั้งตี้สอง เพราะเป๋นผู้ตี้สามารถ ประจำสำนักนายก ชนะรัฐมนตรี พญาเจ้าเมืองในก๋านเล่นสกา แล้วก็สามารถตี้จะได้นำตั๋วปุโรหิตนี้ไป เนี่ย ถูกใจ๋ ถูกใจ๋ พระราชาได้ฟังอย่างอั้นก็โทมนัสเสียใจ๋ ตี้จะต้องสูญเสียโพธิสัตว์เจ้า อีกอย่างนึ่ง พระองค์ก็ทรงน้อยพระทัย คือน้อยใจ๋ โพธิสัตว์เจ้านี่บ่เหมือนอยากอยู่กับเฮาลูนี่ เนี่ย หันแก่มานพผู้ตี้ก่ำลังเพิ่งมาหันกั๋นสักกำนี่บ่ดาย ทรงรับสั่งกับมานพว่า เอ้า ถ้าอย่างนั้นท่านก็จงปาตั๋วเขาไปเต๊อะ ปุณณกายักษ์ดีใจ๋ ตี้จะได้เอาปุโรหิตโพธิสัตว์เจ้าไปฆ่า เปื้อจะจกเอาหัวใจ๋ไปมอบหื้อกับนางวิมลาเทวี ซึ่งเป๋นมเหสีของพญานาค เปื้อจะแลกกับก๋านได้นางกัญญาอันเป๋นธิดามาเป๋นคู่ครอง เนี่ย ปุณณกายักษ์จะฆ่าโพธิสัตว์เจ้าสำเร็จก็ เฮาก็จะต้องมาติดต๋ามกั๋นในต๋อนต่อไป ท่านผู้ฟัง คงจะจบวันเนี้ยนะ คงจะจบวันเนี้ย ก็มาอั้นถ้าข้ามติดไปแล้วนี่ โอ้ จะลืมไปแล้ว ท่านผู้ฟังตังหลาย เฮาจะหันว่าธรรมดาของโพธิสัตว์เจ้านี่เปิ้นมีสัจจะ นะ ท่านบ่กั๋วต่อความต๋าย แต่กั๋วตี้จะต๋ายจากความดี อันนี้คือสิ่งตี้ทุกคนต้องฮักษา นำไปประพฤติปฏิบัติ คนตี้ยอมต๋าย เพราะหันแก่กิ๋น หันแก่โลภ บ่ได้ประพฤติปฏิบัติทำบาปกรรม แล้วก็คนตี้เปิ้นยอมต๋ายเพราะหันแก่ธรรม ยอมสละทรัพย์เปื้อฮักษาอวัยวะ ยอมฮักษาอวัยวะเปื้อฮักษาชีวิตเนี่ย มันต่างกั๋นโล มีคติแตกต่างกั๋นนะ ศรัทธาญาติโยม เถิงเวลา คนเหล่านี้เวลาเปิ้นเจริญสมาธินี่ จิตจะนิ่งเวย ตี้เปิ้นมุ่งไปเถิงเรื่องกุศลนะ แต่คนตี้มุ่งเรื่องอกุศลก็ จิตมันบ่นิ่งอะ มันวอกแวกไปเลยอะนะ เอา เฮามาว่าต่อเรื่องราวของปุณณกยักษ์กับปุโรหิตโพธิสัตว์เจ้า เล่นสกาชนะกั๋นแล้วก็เลือกปุโรหิตเป๋นรางวัลนะ ปุโรหิตนี่เปิ้นเป๋นบัณฑิตเหรอ เป๋นนักปราชญ์ พญาเจ้าเมืองฮู้ว่าปุณณกยักษ์นำตั๋วท่านไปแล้ว พระองค์บ่ได้ฟังธรรมแหมแล้ว เนี่ย ก็เลยขอฟังธรรมเป๋นครั้งสุดท้ายจากปุโรหิตโพธิสัตว์เจ้า พญาเจ้าเมืองก็เจิญโพธิสัตว์เจ้าว่า ข้าแด่ต้านบัณฑิต เมื่อท่านจะจากเฮาไปแล้ว ยากตี้ข้าพเจ้าจักได้ฟังธรรมแถมต่อไป ครั้งนี้ขอเป๋นครั้งสุดท้าย ขอเจิญท่านนั่งธรรมาสน์แสดงธรรมแก่ข้าพเจ้า พญาเจ้าเมืองก็ถามเรื่องฆราวาสธรรม ท่านมหาบัณฑิต คฤหัสถ์ผู้ครองเรือนเนี่ย ควรจะประพฤติตั๋วอย่างใด ควรจะปฏิบัติอย่างใด ทำอย่างใด จื้อว่าได้เป๋นปกติวิสัยของฆราวาส เมื่อจากโลกนี้ไปสู่โลกหน้า เยียะอย่างใดเถิงจะบ่มีความเศร้าโศก โพธิสัตว์เจ้าก็แสดงธรรมท่ามกลางคนตังหลาย และพญาเจ้าเมืองพร้อมกับปุณกยักษ์นั้นตวย โพธิสัตว์เจ้าบอกว่า ผู้ครองเรือนบ่ควรคบหญิงสาธารณะเป๋นภรรยา บ่ควรบริโภคอาหารตี้มีรสอร่อยแต่เพียงอย่างเดียว บ่ควรไปเสพถ้อยคำยกย่องสรรเสริญเกิน เพียงเพื่อหื้อตั๋วเองติดอยู่ในโลก ซึ่งบ่เกื้อกูลแก่หนตางสวรรค์พระนิพพาน เพราะถ้อยคำนั้นบ่ทำหื้อปัญญามันเจริญ ผู้ครองเรือนพึงเป๋นผู้มีศีลสมบูรณ์ด้วยข้อปฏิบัติบ่ประมาท มีปัญญา มีความประพฤติอ่อนน้อมถ่อมตน มีความสงบเสงี่ยม มีวาจาน่าคบ ผู้ครองเรือนควรเป๋นผู้ตี้สงเคราะห์มิตร บ่เป๋นผู้ตระหนี่ พึงบำรุงสมณะจีพราหมณ์ด้วยข้าวน้ำตลอด ผู้ครองเรือนพึงเป๋นผู้ใฝ่ในธรรม ตรึกตรองในธรรม พึงเข้าหาผู้มีศีลเป๋นพหูสูต หื้อไต่ถามท่านด้วยความเคารพ จ๋ำอัตถธรรมตี้ได้ฟังมา เมื่อประพฤติตนอย่างนี้ จึงจักได้จื้อว่าเป๋นผู้ตี้อยู่อย่างปลอดภัย เป๋นผู้สงเคราะห์คนอื่น ประพฤติตนได้จื้อว่าเป๋นปกติ เมื่อจากโลกนี้จะบ่มีความเศร้าโศก มีแต่จะปบความสุขในสัมปรายภพ จากนั้นโพธิสัตว์เจ้าก็ลงจากบัลลังก์กลับมา ขณะเดียวกั๋นนั้นปุณกยักษ์ก็ฮ้อนใจ๋ ฮ้อนใจ๋กึ๊ดเถิงนางนาคกัญญา อยากจะนำปุโรหิตไปแลกกับนางนาคกัญญาโดยเร็ว ใค่เอาไปบ่าเดี่ยวบ่าเดี่ยวเนี้ย กึ๊ดเติงหา แต่ท่านปุโรหิตก็ปรามชะลอก่อนบอกว่า ท่านอย่าได้ใจ๋ร้อน เฮาเป๋นผู้มีอุปการะคุณต่อท่าน เมื่อตกลงอย่างอี้แล้ว จะบ่คล้อยต๋ามพระราชา ก็เลยอู้ไปต๋ามความจริงอย่างนั้น ฉะนั้น ต้านจงฮู้ว่าเฮาเป๋นใหญ่ในตั๋วเอง เฮาตัดสินใจ๋ไปแล้ว ขออยู่บ้านกับครอบครัวสัก 3 วัน เฮายังมีลูกมีภรรยา เฮาขออยู่บ้าน 3 วัน เปื้อจะอบรมสั่งสอนลูก บอกธรรมะแก่ภรรยา จากนั้นเฮาจะไปกับท่าน ปุณกยักษ์ฟังแล้วก็ โค่ 3 วันก่อน วันเดียวก็ปอกะ เนี่ยกะ เออ ปุณกยักษ์ก็ เออ กึ๊ดว่า เอ้า เปิ้นก็เป๋นนักปราชญ์บัณฑิต คงจะอู้ความจริง อีกอย่างนึ่งก็ต้องไปกับเฮาแน่นอนอะ นะ อั้นก็ได้ เฮาจะขอหื้อ 3 วัน เออ ถ้าเฮาจะขอหื้อเฮาพัก 7 วันหรือว่าเกิ่งเดือน เฮาก็คงจะ ถ้าเปิ้นขอว่าขอพัก 7 วันหรือว่าเกิ่งเดือน เฮาคงจะขัดบ่ได้อะ นะ เอ้า ยอม เนาะ แล้วก็รอต่อไป เมื่อปุโรหิตปิ๊กไปเถิงบ้าน ก็เลยแจ้งกับลูกภรรยา บอกว่าพระราชาได้พระราชทานป้อหื้อกับมานพคนนี้แล้ว ป้อคงจะมีความสุขอยู่ในบ้าน อยู่กับลูกกับภรรยา จะอยู่ได้เพียงแค่ 3 วันนี้เต้าอั้น เสร็จแล้วก็จะต้องอำลาจากไป ทั้งลูกและภรรยาคนในครอบครัวก็ปากั๋นร้องไห้ด้วยความอาลัย ปุโรหิตโพธิสัตว์เจ้าก็ปลอบใจ๋ทุกคนหื้อหายเศร้าโศก บอกว่าท่านตังหลายอย่าวิตกกังวล อย่าโศกเศร้าพิไรรำพัน สังขารตังหลายบ่เตี้ยงบ่ยั่งยืน มีความเปลี่ยนแปลงเป๋นธรรมดา ยศถาบรรดาศักดิ์เป๋นของสมมุติ ย่อมหมดไปเสี้ยงไปในตี้สุด จากนั้นโพธิสัตว์เจ้าก็แสดงธรรมกถา หื้อทุกคนได้ฟังเป๋นครั้งสุดท้าย เป๋นธรรมะตี้จะนำไปสู่จื้อเสียง ไปสู่ราชตระกูล เนื้อหาย่อๆ ของธรรมะนี้ก็คือว่า ในสมัยก่อนมีผู้เข้าไปปฏิบัติราชกิจในราชสำนัก ฮ้องว่าราชเวก ซึ่งจะต้องมีความอ่อนน้อมถ่อมตน ตั้งใจ๋ทำราชกิจทุกอย่างด้วยความเที่ยงตรง มีไหวพริบปฏิภาณ ต้องศึกษาข้อห้ามข้ออนุญาตในราชสำนักหื้อแตกฉาน ต้องบ่คะนองก๋ายวาจ๋า บ่ได้ไปลักขโมยของจากพระคลังหลวง บ่หันแก่กิ๋น บ่หันแก่นอน เหมือนทหารราชองครักษ์นี่กะเนาะ ฮ้องว่าราชเวก พญาเจ้าเมืองจะต้องไว้ใจ๋ บ่ควรถือต๋นว่าเป๋นนักปราชญ์บัณฑิต ตี้พญาเจ้าเมืองยกย่อง เมื่อพญาเจ้าเมืองปูมบำเหน็จรางวัลแก่กรมกองต่างๆ ก็บ่ควรอิจฉาหื้อมีมุทิตา ต้องฮู้จักอ่อนผ่อนต๋ามเหมือนคันธนู พึงไหวตวยเหมือนไม้ไผ่ พึงเป๋นผู้ฮู้จักประมาณในก๋านโภชนะก๋านกิ๋น ต้องเลี้ยงดูลูกภรรยา บิดามารดา หมั่นหาโอกาสตี้จะเข้าหาสมณะเปื้อสนทนาธรรมโดยเคารพ อันนี้เป๋นบทสรุปของธรรม ปรากฏในพระไตรปิฎกอยู่ โพธิสัตว์เจ้าแสดงธรรม 3 วันเถิงจะจบ เนี่ย หลังจาก 3 วันผ่านไปแล้ว ตกเมื่อเจ๊า โพธิสัตว์เจ้าก็อำลาบุตรธิดาภรรยาข้าทาสบริวาร เปื้อจะออกเดินทางไปกับปุณกยักษ์ จาวเมืองฮู้ว่าปุโรหิตจะจากไป ต่างก็มาจุมนุมกั๋นตี้หน้าพระลานหลวง เปื้อจะไปส่งปุโรหิต ต้านก็ได้อบรมบอกกล่าวสั่งสอนจาวเมืองหื้อตั้งอยู่ในความสุข ตั้งอยู่ในธรรม คลายความโศกเศร้า จากนั้นก็อำลาจากไป เนี่ย ส่วนต้านเองจะต้องตระกำลำบาก ถูกควักหัวอกหัวใจ๋ เปื้อเป๋นบรรณาการแก่พญานาค ในก๋านครั้งนี้เนาะ พอเวลาแล้วก็คงบ่จบอะ ศรัทธาญาติโยมนะ ว่าจะเอาจบวันนี้ คงบ่จบ เอาต่อวันพูกเนาะ ชดเชย ชดเชย เพราะว่าศุกร์ตี้แล้วก็นิมนต์ต้านพระครูเปิ้น 2 ชั่วโมง ก็วันพูกนี้ขอเวลาเปิ้นสักเกิ่งชั่วโมงฮะ เนาะ ญาติโยม หื้อจบไปอะ ว่าจะเอาจบวันนี้ บ่จบสักกำ ก่ำลังจะไปตวยยักษ์อยู่อะนะ ไปตวยยักษ์เสร็จแล้วจะเป๋นอย่างใด เฮาก็ก้อยมาฟังไง มาฟังกั๋นเน่อ ญาติโยมเน่อ ติดต๋ามมาฟังกั๋นในต๋อนต่อไป ต๋อนต่อไปคือวันพูก ถ้าไฟฟ้าบ่ดับ ฟ้าบ่แมบบ่ฮ้อง ถ้าอินเทอร์เน็ตบ่ลุบ่เสีย ก็มาฟังกั๋นในต๋อนต่อไปนะ เอาแล้วเน่อ ลาไปก่อน รายก๋านต่อไปก็ฟังหลวงปู่ ฟังหลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพอต่อไป ก่อนจะตัดเสียงไปตี้เวียงป่าเป้า วันตี้ 15 เน่อ ญาติโยม วันศุกร์หน้าปู้น เกิ่งเดือน งานทำบุญอายุวัฒนมงคลท่านอาจ๋ารย์วรรณชัย ชยานันโท ตี้วัดพุทธศรีคีรีขุนแปะ แล้วก็วันก๋านตี้ 19 พฤษภาก็งานทำบุญอายุวัฒนมงคลหลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพอ 30 พฤษภาก็ตี้วัดม่อนห้วยแก้ว งานทำบุญอายุวัฒนมงคลท่านพระครูกัลยาณปราโมทย์ 21 มิถุนาเฮาจะหล่อเตียนกั๋นเน่อ หล่อเตียนกั๋นตี้สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง หลังหล่อเตียนไปแล้ว เข้าพรรษาไปได้สัก 1 อาทิตย์ก็ดี เฮาจะไปตานเตียนพร้อมกับมอบของหื้อทหารชายแดน ไปตี้ปราสาทตาเมืองทม ปราสาทตาควายนะ บุรีรัมย์ ศรีสะเกษ สุรินทร์ปู้นเน่อ ลวดไปตี้วัดอะหยังอะ ลืมไปละฮะ ใจ๋มันแวบไปตางปู้นก็ลืมจื้อวัดไปอะ เอ้า วัดหยังก็ได้อะ แถวนั้นอะ เอาลาไปก่อน อายุ วัณโณ สุขัง พลัง